พี่น้อง มาลัยสะสม มานะสาวน้อยลำเพลินโชว์ มานะเพชรบ้านแพง ตอนนี้ 700,000 คะแนนแล้ว ป๊าด โพดโพบักโมบักแตงบักอึบักโตน ซัวฮอดมื้อเปิดฤดูกาล สิบ่ล้านแตกดังโป๊ะติพี่น้องเอ๋ย โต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  มานะเพชรบ้านแพง มานะสาวน้อยลำเพลินโชว์ แล้วก็มาโพสต์ว่า จริงเหรอ มาลัยเปิดวง น้องมานะ 700,000 แตกแล้ว ขอบคุณที่รักและเอ็นดูเด็กคนนี้ครับ พะนะว่า ป๊าด มาโพดโพบักโมบักแตงบักอึบักโตนแท้ คำแพงอีพอ มาปั่นพ่อใหญ่อึ่งจักหน่อยเนี่ย เป็นหยังนวดเสน่ห์น่ะนะ ตัวเอาหยังสีบักหลา นวดตัวแป้งตัวน่ะ ตัวหยังสีตัวหยังทา มันพ่อใหญ่อึ่งจักหน่อยเนี่ย เป็นหยังมาหุงเฮี้ยงเหลียงเหลี่ยมคักแท้ มาลัยก่อนเปิดฤดูกาล 700,000 แล้ว ซัวเปิดฤดูกาลสิบ่ล้านปลายพุ้นติ อีพ่อข่อยเอ๋ย แม้แต่กระทั่ง แม้แต่อัน พ่อฮักที่เกาหลีคนเดียว 100,000 บาท พ่อฮักเกาหลีคนเดียวน่ะ 100,000 บาท พี่น้องเอ๋ย ขอบพระคุณครับ มาลัยเปิดฤดูกาลจากพ่อฮักเกาหลีคนหล่อครับ ขอบคุณที่ฮักเด็กคนนี้ พ่อให้หล่ามาเท่าใดก็ได้กลับคืนไปร้อยล้านพันล้านครับ ขอให้พ่อสุขภาพร่างกายแข็งแรง รักรักรักครับผม โอ้ยเนาะ อีพ่อเกาหลี โอ้ย ให้เป็นแสน โอนมาพ่อใหญ่อึ่งจักร้อยสองร้อย พอได้ซื้อก้อยมาคุยกินนะ เป็นหยังพ่อ เจ้ามาโพดโพบักโมบักแตงบักอึบักโตนแท้ อีพ่อเกาหลี โอ้ย ข่อยอ่อนซ้อน ปังมาก ดังมาก ตอนนี้มานะเพชรบ้านแพง มานะนี่ โอ้ย สนุกกอบสนุกโกย เป็นหมอลำเพลินที่กำลังมาแรง โดยเฉพาะได้คู่กันกับน้องฮักแพง วรัญญาพรเด้อพี่น้อง นางเอกหมอลำ นางเอกหมอลำเพลิน พระเอกหมอลำเพลิน คู่ขวัญที่กำลังมาแรงตอนนี้ หรือว่าสิคู่กันกับอ้ายเพิ่น นัท สุรศักดิ์นี่นะ หมอลำเพลิน พระเอก อ้ายพระเอกน้องนี่ก็ลองช่องลองทองสุดยอด กำลังมาแฮงพี่น้องเอ๋ย ทีมงานสาวน้อยลำเพลินโชว์ เพิ่นกำลังสิฮุ่งเฮียงเหลียงเหลี่ยม บ่ว่าสิเป็นนัท สุรศักดิ์ บ่ว่าสิเป็นฮักแพง วรัญญาพร แล้วก็มานะเพชรบ้านแพง แล้วก็ศิลปินอีกหลายผู้หลายคนพี่น้องเอ๋ย โดยการแนะนำของผู้บริหาร วัดศิวดล พี่น้องเอ๋ย สุดยอดฤดูกาลหน้า ห้ามพลาดเป็นเด็ดขาด ในทีมของสาวน้อยเพชรบ้านแพง โดยหัวหน้าโจ ยมนินทร์ มาดูฤดูกาลหน้า ว่าสาวน้อยลำเพลินโชว์จะปังขนาดไหน สาวน้อยเพชรบ้านแพงนั้นไม่ต้องห่วง งานเพิ่นมีทุกวัน สาวน้อยลำเพลินโชว์งานก็ลำจะมาติดๆ กันเหมือนกันพี่น้องเอ๋ย แล้วก็มาลุ้นว่ามาลัย มาในพะเนาะ ปากข่อยสิเว้ายากได้ตอนนี้พี่น้องเอ๋ย มาลัยสาวน้อยเพชรบ้านแพง มาลัยของมานะเพชรบ้านแพงจะล้านแตกหรือไม่ ข่อยว่าแตกซั่วอยู่แล้ว สิล้านเท่าใดเท่านั้นล่ะ รอลุ้นนำกันพี่น้อง ไปปังๆ เด้อ คำแพงอีพ่อข่อยเอ๋ย เงินคำแก้วให้ไหลมาคือน้ำแจ่ง ไปแสดงทางใด เอฟซีให้แตกจนๆ จนล้นอั่งสนาม เงินแสนให้ตกอยู่กลางฮ้าน เงินล้านให้ตกอยู่กลางเวที กอบเอากอบเอาเด้อ ยามเจ้าขึ้นฮ้านให้โดดเด่นเทิงเวที ให้มีแต่คนฮักคนชมนิยมชมเจ้า เงินคำให้ไหลเข้าล้นกระเป๋าแน่นอั่ง ให้ได้นั่งนับแบงก์แลงเช้าจนเมื่อยมือพุ้นเด้อ คำแพงอีพ่อ มานะเพชรบ้านแพง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ